এনে মোবাইল চাই চাই হাসিল অইবি নাকি? এত্তুন শিক্ষা অর্জন গরো। অন্তর্বর্তীকালীন, অন্তর্বর্তীকালীন, সামনে গঠন গরিবা দে সরকারও, বিগত সরকারও, কিয়ামত পর্যন্ত যত মানুষ আইবো, বেগ্গুনল্লা আল্লাহ শিক্ষা অর্জন গরি দিয়ে দে। খবরদার, জুলুম হয় দে ইয়ান আল্লাহ সহ্য গইত্তো নয়। একদিন না একদিন সমস্ত জুলুমর বদলা আল্লাহ দুনিয়াত লইয়েরে দেহাই দিবো, তামাম দুনিয়ার মানুষরে শিক্ষা অর্জন গরাই দিবো। সুবহানাল্লাহ। ইয়ান আল্লাহর নিয়ম। ফেরাউনরে বুঝাইতে গেইয়ে দে মুসা আলাইহিস সালাম। কি লই গেইয়ে? জালেমর হাঁছে গেইয়ে দে আদেল। মুসা আলাইহিস সালাম যাইবার আগে দে আল্লাহর হাঁছে দোয়া গরের, رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي। আল্লাহর পয়গাম্বর হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাঁছে দোয়া গরের দে, পরওয়ারদেগারে আলম, আঁই উগ্গা জালেমর হাঁছে দাওয়াত লইয়েরে যাইর, অনে আঁর সিনারে সরা গরি দন, আঁল্লাই সমস্ত দাওয়াতর হাজ সহজ গরি দন। আঁই এক্কা তুতাই, আঁর জুবানর লকনত তুতলাপন যিয়ান আছে, ইয়ানর গিরারে অনে খুলি দন, স্পষ্ট ভাষায় বুঝাইত পারি ফান। আঁর হাম অইয়ে দে বুঝাই দন, মানন ন মানন ইয়ান ইতার হাম, মানিবল্লাই তৌফিক দন ন দন ইয়ান আল্লাহর হাম, আঁর হাম অইয়ে দে বুঝাই দিয়ম। মুসা আলাইহিস সালাতু ওয়াস সালাম ফেরাউনর হাঁছে আইস্যে। আল্লাহ মুসা আলাইহিস সালামরে হদ্দে, তুঁই কি লই যাইবা? হদ্দে, আঁই কি লই যাইয়ুম? আঁই হইতে আঁরে যাইতে হর, আঁই যাইতে না। তো আল্লাহ ফুছার লর, وما تلك بيمينك يا موسى। ও মুসা, তোঁয়ার ডান আতত আছে দে ইবা কি? আল্লাহ ন জানে? ও, কেন ন মাতে? হতা বুঝা ন যাদ্দে না? আমি তুমি হওয়া ফরিবো না? এবং সুতরাং, কি বুঝন না? মুসা আলাইহিস সালামর ডান হাতত আছে দে ইবা কি, ইয়ান আল্লাহ জানে না ন জানে? ফুছার লইয়ে দে। তোঁয়ার ডান হাতত আছে দে ইবা কি, ফুছার লইয়ে দে। হদ্দে আঁরা হইতে নিচে বই থাইতাম না, হদ্দে না, না, না। আঁই জানি দে উঅরে বইস্যি দে না, গুরা দে উঅরে বইস্যি দে, নিচে বলে দেহা ন যাইবো দে, তা না বাবা আল্লাহ। হদ্দে আল্লাহ জানে, ডান হাতত আছে দে ইয়ান কি আল্লাহ জানে, জানিয়েরে মুসা আলাইহিস সালামরে জানার দে। কিয়া? মুসা আলাইহিস সালামে লাডি, ইবা লাডি দে ইয়ান মুসা আলাইহিস সালামে আগে জানে। ইবা দীর্ঘদিন ব্যবহার গরি আতত লইয়েরে যারগই টক্কর টক্কর মারে। হতন বাদে যদি আল্লাহ হয়, "ও মুসা, তোঁয়ার আতত আছে দে ইবা ফেলো।" ফেলাই এই মাত্র ইবা আফ অই গিয়ে। তো মুসা আলাইহিস সালামে যদি এন মনে গরে, ও মারা, এতন আত ধরি ধরি সিধি মারলাম। এন মনে গইল্লে ও, এতল্লা আবার। তম তফসিরুল কোরআন মাহফিলর এ পর্যায়ে মুআজ্জাজ মুকাররম সম্মানিত সভাপতি আল জামিয়াতুল ইসলামিয়া কাসেমুল উলুম সারিয়া মাদ্রাসার সম্মানিত মুহতামিম হযরতুল আল্লাম জনাব আলহাজ হযরত মাওলানা ওসমান সাইদি সাহেব দামাত বারাকাতুহুমুল আলিয়া এবং বিভিন্ন অঞ্চলত্তুন আগত দিনদার ইমানদার মুসলমান ভাই বন্ধুগণ, আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর সর্বশেষ যে আয়াত শরীফ নাজিল অইয়ে অনরার সামনে সেই আয়াত তেলাওয়াত গরিব। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন শফিউল মুজনিবিন আকায়ে নামদার তাজদারে মদিনা জিগরগোশায়ে আমেনা সরওয়ারে কায়নাত ফখরে মওজুদাত ইমামুল আম্বিয়াই ওয়াল মুরসালিন সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন খাতামুন নাবিয়্যিন হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মুবারাকাত্তুন ছোট্ট উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। তেলাওয়াতকৃত আয়াতত আল্লায় সর্বপ্রথম নির্দেশ দেদ্দে তাকওয়া অর্জন গরিবার, ডরাইবার। বাঘরে ডরাইতে হইয়ে দে নয়, এন উগ্গা দিনরে ডরাইতে হইয়ে, যেই দিনত আল্লার সামনে আজিরা দঅন ছাড়া বন্দাল্লাই আর হনো উফায় নাই, যাই ফরিবো, যন ছাড়া গতি নাই। যাইলে কেন অইবো? টেবিলত বোয়া গরে ভাত ফাইবো দে ন। দুনিয়াত যারে যেতদিন হায়াত দিয়ে, এডে যে যে হাজ গরি গিয়ে প্রত্যেক জনরে কৃতকর্মের পরিপূর্ণ বদলা আল্লাহ দান গরিবো। আবার দুনিয়ার মইধ্যে জুলুম অয়, একর বদলা দুই। আঁর ইক্কা চাইলে চোখ গালি দিয়ুম, ওঁল দেহাইলে আত ভাঁই দিয়ুম। ওঁল দেহানিল্লা আত ভাঁগানিল্লা কি? তোঁয়ারে ওঁল দেহাইয়ে, তুঁই ওঁল দেহাইবা দে ন। ইয়া হইয়ে দে কি? ওঁল দেহাইলে আত ভাঁই দিয়ুম। চাইলে গুয়ারাই চাইলে তুঁইও গুয়ারাই চাইবা, বরাবর অইবো। ইয়া হইয়ে দে কি? চাইলে চোখ গালি দিয়ুম। দুনিয়ার মইধ্যে জুলুম অনর আশঙ্কা আছে। আশঙ্কা আছে দে ন, জুলুম অয়। আল্লাহ হদ্দে, কিয়ামতর ময়দানত আঁই যেই বিচার গরি গিয়ুম, সেই বিচারত হনো প্রকারর হনো কিয়ারে এক জররা বরাবর জুলুম গরা যাইতো নয়। আল্লাহর বিচার অইবো দে এইল্লা। এডে হনো প্রকারর জুলুম ন অইবো। তবে দুনিয়াত যারা জুলুম গরি গিয়ে, অন্যায় গরি গিয়ে, অত্যাচার গরি গিয়ে, সাধারণ মানুষ অলরে হষ্ট দিয়ে, ইতারার বিচার অইবো দে ইন যাঁতা বিচার ন। মাইনষে আরজু গরিবো ইতারার বিচার চাইবল্লা। মাইর হারে হয়। এনে আধা বোঁয়ারা ফেরেস্তা লাগাই দিবো দে। গুজইল্লেও ফুইনতো ন, রক্ত ফইল্লেও আধা দে ন দেইবো। গুজরি গুজরি হাঁদের দিন বোঁয়ারা দে দিয়েত থাইবো দে, উক্কুর উক্কুর। এতল্লা আল্লাহ হদ্দে, তোঁয়ারা এইল্লা উগ্গা দিনরে ভয় গরো, যেই দিনত সমস্ত জালেম বেগ্গুনরে আঁই আমার আদালতর কাঠগড়ার মইধ্যে বেগ্গুনরে দাঁড় গরাইয়ুম। আসল বিচার অইবো দে এডে। খেলা এডে ন। খেলা হবে ইন এডে ন। আসল ইন খেলা অইবো দে হডে? ন মাতের। কেন অইবো দে? আদে پہاڑیں پھاٹ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑیں پھاٹ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ এইল্লা উগ্গা দিন। ইবা হঁত থাইবো দে? আল্লাহ কোরআন শরীফত হইয়ে দে আগামী হালিয়া। يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد। গদিন হয় দে আরবির মইধ্যে আগামী হালিয়ারে। আমসি হয় দে গত হালিয়া। আল ইয়ৌম আজিয়া। এই সব তিন্নো আরবি। ই শিখি রাইক্কো না। এগে আর্জেন্টিনা, ব্রাজিল শিখিবা না? আল ইয়ৌম মানে? কেন ন মাতো ইয়া? হদে আঁরার ঈশ্বরুনে দর্শন গরার দে না। এনে বুঝিবল্লা হইদ্দে। আল ইয়ৌম মানে আজিয়া। আমসি মানে গত হালিয়া। গদান মানে আইয়েদ্দে হালিয়া। আল্লায় কিয়ামত হদ্দে আইয়েদ্দে হালিয়ারে। হদে মারে আইয়েদ্দে হালিয়া কিয়ামত নাকি? কিয়ামত শুক্রবার অয় দে, হাল্লা হালিয়া তো শনিবার। হদে যিবা যেতনত মরি যাগই, ইবাল্লা এতনত কিয়ামত নয় নে, তুঁই আইয়েদ্দে হালিয়া মরি যাগই নি ফারন না। ইয়ান হদ্দে রি। এতল্লা আল্লাহ পাক রব্বুল আলামিন ময়দানে মাহশরত সমস্ত জালেম অলত্তুন বদলা লইবো। আগে যেভাবে লইয়ে, দুনিয়াত হনো জালেমরে আল্লাহ ছাড় দিয়ে না? ন মাতো। দুনিয়ার মইধ্যে সর্বপ্রথম জালেম অইয়ে দে শয়তান। সর্বপ্রথম জালেম হন। ছাড় দিয়ে না? কিয়ামত ফইয্যন্ত আল্লাহ অভিশপ্ত বানাই। দুনিয়ার মইধ্যে জালেম আছিল দে আরেক বড় জালেম, ইবা অইয়ে দে নমরুদ। হন। ইতার পরিণতি কি অইয়ে? দুনিয়াত মাইনষে মানুষ মাইত্তো চায় দে। সরকারি দলে বিরোধী দল মাইত্তো চায়, তারফরে বিরোধী দলে সরকারি দল মাইত্তো চায়, এন নয় নে? নমরুদ দে ইতে এত বড় গাদ্দার দে, এত বড় বেয়াদব দে, ইতে ডাইরেক্ট মাইত্তো চাইয়ে দে আল্লারে। আচ্ছা, মাইনষে এত বেফিফাই গরে না? মুষা মারে, গরু মারে, ছঅল মারে, মাইনষরে মাইনষে মারে, আল্লারে মারে নাকি? কি আল্লারে হডে ফাদ্দে মারিবল্লা? ইতে কেন গইবো, উঅর মিক্কা তীর মারে দে, হদে আল্লারে মারি ফেলাইবো। নাউজুবিল্লাহ। سوی او خصم که تیر انداختا، سوی او خصم که تیر انداختا، پشهٔ کارش کفایت ساختا۔ হদে ইতে জুলুম যেত্তে গরিগি, বড় জালেম। আঁই আল্লায় যেদুগ্গুন বড় জালেম আছে, উনরে ধরিবার সতি ছোড জিনিস দি ধরি দে, বড় জিনিস দি ন। আবরাহা বড় জালেম না ছোড জালেম? আল্লার ঘর ভাঙিতে গেইল দে। বড় জালেম ন? আল্লার ঘর ভাঙিবল্লাই তে লই গিয়ে দে কি, ছঅল না? আতি হঅ না উয়া কি? আতি। সুরাতুল ফিল ফরো দে আলাম তরা, লিইলাফি। এই আলাম তরা যিবা আছে ইবা সুরায়ে ফিল হয় দে ইবারে। ফিল মানে কি? আতি। ফাটাইয়ে দে আতি, আবরাহায়। কিন্তু আতি উন মারিবল্লাই আল্লায় উট ব্যবহার গইজ্জে না? কি ব্যবহার গইজ্জে দে? ছোড ছোড হদুন ফাইক। জাকে জাকে ফাইকুন ফাটাইয়ে, তো ফাইকুনর দুই ঠেঙত দুয়া, ঠোঁডত উগ্গুয়া ফাত্তর। উন তিন্নুয়া ফাত্তর মোট। উন হতর? মুষর ডেইল চিনো না? উগ্গুয়া মুষর ডেইল ফান ফানিয়া। হদে এত্তর আতিরে মুষর ডেইল ফান, উন কেনগরি মারিবো, কেনগরি মারিবো, তোঁয়াত্তু লাগেদ্দে। আল্লাহ আল্লাহ হনো হাম বইদ ন, দূরে ন। আল্লায় চাইলে ফারে। ফারে না ন ফারে? ফাইরগে না? আতি উনরে তছনছ গরি ন দে, কেনগরি ফেলাইয়ে দে? হদে فجعلهم كعصف مأكول। গরুয়ে খের হাইয়েরে চাবাইলে এন্দি হান্ডা দি হদে চুইচ্চা ফরি ন যাগই, এইল্লা বানাই ফেলাইয়ে হদে। كعصف مأكول মানি ইয়ান। তইলে নমরুদ্দে জমিনর মইধ্যে জুলুম গরিগিয়ে, আল্লায় ধরিগিয়ে, নমরুদ্দেরে ধরিগিয়ে দে উগ্গুয়া লেঙ্গা মুষা দি, আবরাহা জমিনত জুলুম গরিগিয়ে, আল্লায় ধরিগিয়ে দে ছোড ছোড ফাইকর মাধ্যমে হদুন মুষর ডেইল ফান ফাত্তর দি আতি উনরে ধ্বংস গরি দিয়ে। ইয়ান আল্লার নিয়ম। দুশমন যত বড়, ধরিবো দে তত ছোড জিনিস দিয়েরে। ফেরাউন, ইবা আরেক জালেম। কেন জালেম দে, বনি ইসরাইলর উঅর যত জুলুম চালাইয়ে। যেঁত্তে গণক অলে গনি ফরিয়েরে হইয়ে দে, বনি ইসরাইলত্তুন এন উগ্গুয়া সন্তান আইবো দে, ইবায় তোঁয়ার রাজত্ব বেগ্গিন ধ্বংস গরি দিবো। এনে এই তারিখত্তুন ফেরাউনে ইয়ার ফরত্তুন বনি ইসরাইলর সমস্ত ছেলে সন্তান যেদুগ্গুন অয় বেগ্গুনরে হত্যা গরা শুরু গরি। يذبحون أبناءكم ويستحيون نساءكم। মাইয়াফুয়া অইলে বাঁচাই রাইতো, মরতফুয়া অইলে জবাই গরি ফেলাইতো। জুলুমর সীমা যেঁত্তে অতিক্রম অইয়ে। মুসা আলাইহিস সালামর আতে বউত বুঝাইয়ে, আল্লায় জালেম অলরে তাৎক্ষণিক ন ধরে। এতল্লা জালেম অলে ইয়ত ভুল বুঝে। হদে আঁই যদি এদ্দুর হারাফ অইলে 17 বছর আঁই এনে ঠিক কিনি? ন হইবো? না, না, ইন আল্লাহ দয়ালু দে, আরহামুর রাহিমিন দে, অতি দয়ালু দে, আল্লাহ বন্দারে সুযোগ দে দে। আল্লাহ হারে হয়? হয়তো সুযোগ দিলে 17 বছর দি, যদি সুযোগর মেয়াদ শেষ অই গেলে, জাতিরে উগ্গুয়া সালাম দি যাইবল্লা সুযোগ ন দি, এন উঠ গেলি ঠেট্টার। আল্লাহ হয় দিবার, এটা আল্লাহর কুদরত লুকায়িত আছে, ন বুঝর দে। এন মোবাইলে চাই চাই হাসিল অইবি নাকি? এত্তুন শিক্ষা অর্জন গরো। অন্তর্বর্তীকালীন, অন্তর্বর্তীকালীন, সামনে গঠন গরিবা দে সরকারও, বিগত সরকারও, কিয়ামত পর্যন্ত যত মানুষ আইবো, বেগ্গুনল্লা আল্লাহ শিক্ষা অর্জন গরি দিয়ে দে। খবরদার, জুলুম হয় দে ইয়ান আল্লাহ সহ্য গইত্তো নয়। একদিন না একদিন সমস্ত জুলুমর বদলা আল্লায় দুনিয়াত লইয়েরে দেহাই দিবো, তামাম দুনিয়ার মানুষরে শিক্ষা অর্জন গরাইবল্লা। সুবহানাল্লাহ। ইয়ান আল্লাহর নিয়ম। ফেরাউনরে বুঝাইতে গেইয়ে দে মুসা আলাইহিস সালাম। কি লই গেইয়ে? জালেমর হাঁছে গেইয়ে দে আদেল। মুসা আলাইহিস সালাম যাইবার আগদি আল্লাহর হাঁছে দোয়া গরের। رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي। আল্লাহর পয়গাম্বর হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাছে দোয়া গরেদ্দে, পরওয়ারদেগারে আলম, আঁই উগ্গা জালেমর হাছে দাওয়াত লইয়েরে যাইর, অনে আঁর সিনারে সরা গরি দন, আঁর লাই সমস্ত দাওয়াতর হাজ সহজ গরি দন। আঁই এক্কা তুতাই, আঁর জুবানর লকনত তুতলাপন যিয়ান আছে, ইয়ানর গিরারে অনে খুলি দন, স্পষ্ট ভাষায় বুঝাইত ফারি ফান, আঁর হাম অইয়্যে দে বুঝাই দন, মানন ন মানন ইয়ান ইতার হাম, মানিবল্লাই তৌফিক দন ন দন ইয়ান আল্লাহর হাম, আঁর হাম অইয়্যে দে বুঝাই দিয়ুম। মুসা আলাইহিস সালাতু ওয়াস সালাম ফেরাউনর হাছে আইস্যে। আল্লায় মুসা আলাইহিস সালামরে হঅদ্দে, তুঁই কি লই যাইবা? হঅদ্দে, আঁই কি লই যাইয়ুম? আঁই হইতে আঁরে যাইতে হঅর, আঁই যাইদ্দে না। তো আল্লাহ ফুছার লর, "وما تلك بيمينك يا موسى؟" ও মুসা, তোঁয়ার ডান আতত আছে দে ইবা কি? আল্লাহ ন জানে? ও, কেন ন মাতে? হতা বুঝা ন যাদ্দে না? আমি তুমি হওয়া ফরিবো না? এবং সুতরাং, কি বুঝন না? মুসা আলাইহিস সালামর ডান হাতত আছে দে ইবা কি, ইয়ান আল্লাহ জানে না ন জানে? ফুছার লইয়্যে দে। তোঁয়ার ডান হাতত আছে দে ইবা কি, ফুছার লইয়্যে দে। ও, হঅদ্দে আঁরা হইতে নিচে বই থাইতাম না, হঅদ্দে না, না, না। আঁই জানি দে উঅরে বইস্যি দে ন, গুরা দে উঅরে বইস্যি দে, নিচে বলে দেহা ন যাইবো দে, তা না বাবা আল্লাহ। হঅদ্দে আল্লাহ জানে, ডান হাতত আছে দে ইয়ান কি আল্লাহ জানে, জানিয়েরে মুসা আলাইহিস সালামরে জানাদ্দে। কিয়া? মুসা আলাইহিস সালামে লাডি, ইবা লাডি দে ইয়ান মুসা আলাইহিস সালামে আগে জানে। ইবা দীর্ঘদিন ব্যবহার গরি আতত লইয়েরে যারগই টক্কর টক্কর মারে। হতন বাদে যদি আল্লাহ হয়, "ও মুসা, তোঁয়ার আতত আছে দে ইবা ফেলো, ফেলাই এই মাত্র ইবা আফ অই গিয়ে।" তো মুসা আলাইহিস সালামে যদি এন মনে গরে, "ও মারা, এতন আফ ধরি ধরি শুধু মারলাম।" এন মনে গইল্লে বা, এত আবার এক্কা যাচাই গরার দে। "وما تلك بيمينك يا موسى؟" ও পয়গম্বর মুসা, তোঁয়ার ডান হাতত আছে দে ইবা কি? আল্লাহ, ইবা লাডি রে। কি হঅর? হঅদ্দে قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى. আল্লাহ হঅদ্দে, মুসা, তোঁয়ার আতত আছে দে ইবা কি? মুসা আলাইহিস সালামে হঅদ্দে, আঁর আতত আছে দে ইবা আঁর লাডি, ইবার উঅর ঠেক লাগাইয়েরে আঁই আঁডি, ইবা দিয়েরে আঁই ছঅলরে হাবাই দে ফাতা ফারি, ইবা দিয়েরে আরো বউত হাজ হাম আঁই সারি। এই তর্জুমা। قال هي عصاي, ইবা আঁর। এক্কান বেগ, ইতারা মানুষ চালাক অ, হয়তো যা হওয়া ফরে মুলই হক, বাজিলে ইবা বাজক, এন না? এক্কা মাইত্তে ন অ। সামনে বড় বড় আলেম অল আইবে, এডে ন মাতি তাইলে অসুবিধা নাই। আঁরা হতা দিন হই জানি ন, কারণ ওরা তো সহযোগিতা গইল্লে ভালা আর কি, হ্যাঁ? قال هي عصاي, ইবা আঁর। أتوكأ عليها, ইবার উঅর ঠেক লাগাইয়েরে আঁই আঁডি, ইন্দি ইলা ন ফরিবো না, ইন্দি লাডি, ইন্দি। وأهش بها على غنمي, ইবা দিয়েরে আঁই হাবাই দে ছঅলরে ফাতা ফারি। ولي فيها مآرب أخرى, ইবা দিয়েরে আঁই আরো বউত হাজ হাম সারি। আচ্ছা, আল্লাহ ফুছার লইয়্যে দে শুধু আতত আছে দে ইবা কি? তুই লাডি আন হইলে যারগি, এদ্দুর লম্বা হতা কা হইয়্যে? হদিন ঘটনা আছে দে ইনরে মুতাশাবিহাত হয়। মুতাশাবিহাত এর ইন لا نصدقه ولا نكذبه। এনে ইবরতল্লা হঅন এর। রুহ জগতত বলে মুসা আলাইহিস সালাম তো আঁরার নবীর লাই কি অইয়্যে? এক্কান হতা লইয়েরে বহস চলের। বহস মানে হইজ্জা নয়, আঁরার দেশত যিবা হইজ্জা আছে ইবা নয়। আঁরার এডে তো বহস মানে হইজ্জা। ইতে হইবো দে ইবা কাফের, ইতে হইবো দে ইবা বেদাতি, ইতে হইবো দে ইবা ওয়াহাবি, ইতে হইবো দে আশরাফ আলী থানভী, ইতে হইবো দে রশিদ আহমদ ঘুম গেইয়্যে। আর ইন হঅদ্দে হটা বাজে হইতে নি, রাইতর 12টা 43 অইয়্যে। এডে মাঠত হনো উগ্গা মানুষ নাই, কিছু নাই। চোক্কাটার মধ্যে আম্মু মারেদ্দে, টানেদ্দে। এন গরি গরি। তা ন অইবো, আতিক্কা চোখ খুইল্লে আর হুজুর, দেহেদ্দে এডে কিয়াই নাই। উগ্গা মানুষ আছে শুধু। ইবা হলে গরম অই গিয়ে, হ্যাঁ, কেন মানুষ এই এলাকাত? উগ্গা মানুষ হয়তো আল্লাহওয়ালা না। শুধু উগ্গা আল্লাহওয়ালা মানুষ আছে দে বই থাকি, ইতে থিয়াইয়্যে, এই, আঁই আল্লাহওয়ালা ন, আঁই মাইক্কাওয়ালা। ইন স্পিকার, 30 স্পিকার ইয়ত আছে দে, আঁই বই থাকি জানে না, আঁরে হডে দেহা দে। ای تماشاگه عالم روی تو، ای تماشاگه عالم روی تو، تو کجا بهر تماشا می‌روی۔ রুহ জগতত মুসা আলাইহিস সালামে আঁরার নবীরে ধরি গিয়ে, ও শেষ জমানার নবী, অনে হইয়ন দে অনর উম্মতর আলেম অল বনি ইসরাইলর নবীর মতো, علماء أمتي كأنبياء بني إسرائيل। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে আঁর উম্মতর আলেম অল বনি ইসরাইলর নবীর মতো। হদ্দে কেন অইবো? আঁরার নবী হদ্দে কেন অইবো? পরীক্ষা গরি চঅ না। পরীক্ষা কেন গরি? হদ্দে আঁর উম্মতর যেদুক্কুন আলেম আছন, বেগ্গুনর রুহ ইয়ত আছে ওয়া। এত্তু এক্কান ডাইয়েরে ফুসার গরো। এত্তু এক্কান ডাইক্কে। আর আরো ডাইক্কে দে পরীক্ষা দে হন, ইমাম গজালি রহমতুল্লাহ আলাইহি। ইবারে ডাইয়েরে মুসা আলাইহিস সালাম হদ্দে, তোঁয়াত্তু পরীক্ষা লইতে হদ্দে তোঁয়ারার নবীয়ে, তোঁয়ার নাম কি? ইবা হদ্দে আঁর নাম মুহাম্মদ, বাফর নাম আহমদ, দাদার নাম মুহাম্মদ, ইবার বাফর নাম ইয়ান, ইবার বাফর নাম ইয়ান, ইবার বাফর নাম ইয়ান। এন গইত্তে গইত্তে ডাইরেক্ট আদম আলাইহিস সালাম ফইজ্জন্ত ফোঁছাই দিয়ে। মুসা আলাইহিস সালাম গরম অই গিয়ে। কিরে বা? আঁই তোঁয়াত্তু ফুসার লই না? আঁই তোঁয়াত্তু ফুসার লই দে তোঁয়ার নাম্মান কি? তুঁই তোঁয়ার নাম মুহাম্মদ ইয়ান হই দিবা দে না। তোঁয়ার বাফর নাম, দাদা, ফরদাদা, এবার আদম ফইজ্জন্ত গেলে ফোঁছা ফইজ্জন্ত। ইনে বনি ইসরাইলর নবী মারার দে। এন হইয়ার রুহ জগতত ইমামে গজালিয়ে হদ্দে, ও আল্লাহর পয়গম্বর মুসা আলাইহিস সালাম, আল্লায় অনত্তুন ফুসার লইল দে, وما تلك بيمينك يا موسى। ও মুসা, তোঁয়ার ডান হাতত আছে দে ইবা কি? অনা, قال هي عصاي, ইবা লাডি এন হইলে ন অইতো নে, ইবা দি আঁই ঠেক লাগাই আঁডি, ফাতা ফারি হাবাই, আরো বউত হাম হাজ গরি, এদ্দুর লাম্বাকা হইয়ো। মুসা আলাইহিস সালামে জোয়াব দেদ্দে, আল্লাহর যেঁত্তে সুযোগে ফাইয়্যি, হতা এক্কা লাম্বা গরি দি দেরি। ইমাম গজালিয়ে জোয়াব দেদ্দে, অনে নবী অইয়েরে আল্লাহর লাই সুযোগ ফাইয়্যন, হতা লাম্বা গরি গিয়ন। আঁই উম্মত অইয়েরে নবীর লাই সুযোগ ফাইয়্যি আর হতা লাম্বা গরি দি দেরি। দেখিয়ো নি? علماء أمتي كأنبياء بني إسرائيل। মুসা আলাইহিস সালামরে আল্লাহ যেঁত্তে হর, ইবা চাইয়্যে গম গরি, যারগই। তো যেবার সতি হদ্দে, ألقها يا موسى, ও মুসা আতত আছে দে ইবা ফালো। ই কোরআন শরীফর আয়াত ফরি দে, মুফিদুত তালিবিন ন। قال ألقها يا موسى, ও মুসা, তোঁয়ার আতত আছে দে ইবা ফেলো। فألقاها, মুসা আলাইহিস সালাম ইবা ফেলাইয়্যে। فإذا هي حية تسعى, দেহের দে ইবা আফ অই গিয়ে। মুসা আলাইহিস সালাম ডরাই গিয়ে। আল্লাহ হদ্দে, خذها ولا تخف। ও মুসা, ইবা আবার ধরো, ন ডরাইয়ো। سنعيدها سيرتها الأولى। ইবা আগে যেইল্লা লাডি আছিল, তুঁই ধরনর সাথে সাথে এইল্লা কি অই যাইবো? আচ্ছা, ইয়ান কিয়ল্লা গরাইয়্যে দে? যদি আতত আছে দে লাডি ইবা ফেলাইলে আফ অইবো দে ইয়ান মুসা আলাইহিস সালাম আগে অইতে ন জানে। এদ্দুরত ফেরইন্নারে ডেগাইয়্যে। হ্যাঁ, ফেরইন্না ইতে তো জালেম তো হনো তুরামুরা জালেম ন, বড় জালেম। ইতারে মোকাবেলা গরিবল্লা আল্লাহ যদি হয় দে, "ও মুসা, তোত্তু লাডি আছে দে ইবা ধর।" মুসা আলাইহিস সালামে লাডি ধইরগে, ফেরইন্না গুলি ধইরগে। তো কেন? গুলির মোকাবেলাত লাডিয়ে কি দিবো? তো আগে অইতে যদি মুসা আলাইহিস সালামরে জানাই ন দে, লাডি ইবা ফেলাইলে আফ অইবো, ধইল্লে আবার লাডি অই যাইবো। ইয়ান যদি আগে অইতে মুসায় ন জানে, তইলে আল্লাহরে যদি ধরি মুসা আলাইহিস সালাম যদি হয়, "ও আল্লাহ, আঁই আইস্যি দিতে তো ন মানের।" ফেরইন্না মানের না? কি হদ্দে? ألم نربك فينا وليدا। তুই আইয়েরে আঁরে হন দে, গুরা থাইতে আঁরে ন হস। ফেরইন্না হদ্দে, ولبثت فينا من عمرك سنين। আঁর এডে বউত বছর ন আছিলি নে, ন হস না? আবার আইয়েরে কিয়র আঁরে কলমা দে। জরাই দিয়ুম। গুলি দেইক্যুম নে? তো মুসা আলাইহিস সালাম যদি আল্লাহরে হয়, "ও আল্লাহ, আঁরে গুলি দেহার।" তো আল্লাহ যদি হয় দে, "তুই লাডি দেহা।" তো মুসা আলাইহিস সালাম যদি হয় দে, "লাডি দেইক্যুম নে?" তো ফেরইন্না ন আসিবো? তো আল্লাহ যদি হয় দে, "লাডি ইবা ফেলা", ফেলাইয়্যে আফ অই গিয়ে। এহন ইবা আফ অইবো দে ইয়ান আগে যদি মুসা আলাইহিস সালামে ন জাইনতো, ইবা যে মুজেজার আফ, ফেরইন্না দেইবার আগে মুসা দেখিলো কেন? ফেরইন্নার ইয়ত যে লাডি, ন মাতের। মুসা আলাইহিস সালামে লাডি ফেলাইয়ে, আফইয়ে। এহন ডরে যদি ফেরাউনর আগে মুসা দেখিলে অই, বুঝাইবো হনে? এতল্লা আগদি আল্লায় ঠিক গরি দিয়ে দে। চাইয়ো, ইয়ত যাইয়েরে তুঁই ডরাইয়েরে দইন মিক্কা গেলে, ফেরাউন উত্তর মিক্কা গেলে, ইতারে বুঝাইবো হনে? এতল্লা আল্লাহ হদ্দে, ألقها يا موسى، فألقاها فإذا هي حية تسعى، قال خذها ولا تخف، سنعيدها سيرتها الأولى. আল্লাহ হদ্দে, ও পয়গম্বর মুসা, তুঁই ফেরাউনর হাঁছে যঅ, ফেরাউনরে যাইয়েরে বুঝাও গই। মুসা আলাইহিস সালাম বলে ফেরাউনরে যাইয়েরে হদ্দে, এই, তুই বলে খোদা? হদ্দে। এক্কা হাম গর, খোদা অইলে ভাত হাইত ফাইত্তি না, ভাত হাইলে খোদা অইত ফাইত্তি না, হন্নান গরি? ফেরাউন বলে চিন্তাত ফরি গেল। কেন গরি? যদি ভাত ন হাইয়েরে খোদা হোয়ালাই, মরি যাইয়ুম। ভাত ন হাইয়ুম দে, তারফরও আঁই খোদা, এন হইলে ন হাইয়েরে মরি ন যাইবো। আর যদি হয় দে, ভাত হাইয়ুম, খোদা ন অই, তইলে ইতার আমিত্ব যিয়ান আছে, গাদ্দারি ইয়ান প্রমাণ ন অর। এতল্লা জালেম অলে যে হনো এক্কান জাগাত দেইবেন দে, যেন বড় বড় গদ্দার জালেম আছে, ইতারা যদি পয়েন্টত আইয়েরে আটকি যাগই, হতার মুর ফিরাই দে। অত দেশর ভাবভঙ্গি মধ্য ফিরাই দিবো। যেত্তে মানুষ অল দেশর স্বাধীনতা রক্ষার লাই, যেত্তে ওই ফানির বান-টান যিন আছে, ইন লই হতা-টতা হঅর, ফানি-টানি ছাড়ি দি দিন লইয়েরে। এ বছর নয়, গত বছরর হতা হইদ্দে, বেশি বইন্যা অইল দে তো। তো এত্তে গরে কি, এমন এক্কান ইস্যু তৈরি গরি দিবো দে সরকারে, মানুষ হতা ইন লইয়েরে আর ন লাগে। এনে হতা ইয়ান আর মিক্কা গিয়ে। ন? ইন অইলে ন, ইন ন দেহো না, না? ইয়ো ফেরাউনে হতার মুর ফিরাই দের। কি হর? মুসা আলাইহিস সালাম ফেরাউনরে যাইয়েরে দঅত দের। হদ্দে, ও ফেরাউন, আল্লারে মানো, তুঁই নিজে অইলা দে বন্দা, নিজে অইলা দে গোলাম, গোলাম অইয়েরে আল্লার নাফরমানি ন গরিগো, আল্লারে মানো। ফেরাউনে হদ্দে, তোঁয়ার আল্লাহ হন? فمن ربكما يا موسى؟ ও মুসা এবং হারুন, তোঁয়ারার রব হন? মুসা আলাইহিস সালাম আল্লার পরিচিতি দের, হদ্দে, ربنا الذي أعطى كل شيء خلقه ثم هدى، قال فما بال القرون الأولى. হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহ পাকর পরিচয় তুলি দের, পরিচয় তুলি ধরের, ربنا, আঁরার রব অইয়ে দে ওই জাত, الذي أعطى كل شيء خلقه ثم هدى। আঁরার রব অইয়ে দে ওই সত্তা, ওই জাত, যিবা সমস্ত মখলুকাতরে জিন্দেগি গুজারিবল্লাই, জিন্দেগি হাডাইবল্লাই, জীবন যাপন পরিচালনা গরিবল্লাই যত প্রকারর জিনিস জ্ঞান আছে, বেগ্গিন যিবায় দান গরি গিয়ে, ইবা অইয়ে দে আমার রব। সুবহানাল্লাহ। তো ইয়ন মইধ্যে ফেরাউনে এন হই ন ফারে, অদিন দাঁইয়ে দিত ফারি। ও, এডে মাঝদি হদ্দুর জাগা হালি আছে দিয়ে, বাদ দি মানুষ হদুন থিয়ে দেইক্যে দে বলে। এক্কান দিনে না, এক্কান দিনে নয়, 2-4 ঘন্টা আর ইয়া। এক্কা সাম্মে আইয়ন চাই। লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা। এডে ন ফরে দে আঁই জানি। বড় মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহি মানা গরি গিয়ে দে। তুই মানা গরি গিয়ে দে, ফরানি মানা গরি গিয়ে দে, শিখানি তো মানা নাই। শিখিবার নিয়তে ফরা না। বউত মাইনষে কলমা ন জানে তো। বউত মানুষ এইল্লা আছে মুসলমান। ইতারে কলমা ফইত্তে হইলে ইতে হয় দে, لا إله إلا أنت سبحانك إني كنت من الظالمين। কিরে ইবা তো মুসিবতর দোয়া ইবা কে ফরি গিয়স? হয় দে মুসিবতর দোয়া দে আঁই জানি। তারফরে হইলি দে, হয় দে আঁই মুসলমান অই কলমা ন জানি দে, এত্তু বড় মুসিবত আর কি? এতল্লা শিখিবার নিয়ত অইলে ফরো না। লা ইলাহা। ও মুরব্বি অলে না আওয়াজ গরি ন ফারে, জোয়ান অল আছো দে না নে? এবে ছোড ফোয়া ইবারেও ফইত্তে হঅ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। জোরে লা ইলাহা ইল্লাল্লাহ, লা। আরো এক্কা মোহাব্বতে লা ইলাহা, লা। লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হতার মুর ফিরাই দিয়ে নি নাজিয়া নয়, ইন এব্বারে বউত আগে অইতো। ঘটনা এক্কান আতিক্কা অইয়ে, বেশি যেত্তে সরকারর বন্যায়র ফান লাগে, এদ্দুরত ঘটনা আরেক্কান ঘটাই দিবো, টিঁয়া দি অইলেও ঘটাই দিবো। যাতে গরি মানুষ ইক্কা আর ন মাতিয়েরে ইয়ান লই ফরি যায়। ইন ন দেহন অনরা বিগত দিন? হ্যাঁ? ন বুঝো? ইয়ো ফেরাউনরে আল্লার পরিচয় দিয়ে দে মুসা আলাইহিস সালামে এমন ভাবে, ইতে লড়ি ন ফারে ফান, মানে সাইদি ধরি ফেলাইয়ে দে। মাছ বিড়বিড় অইলে মাইয়াফুয়া অলে বাছিবার সতি সাই ন দে বা, লড়ি ন ফারে ফান। ইয়ো মুসা আলাইহিস সালামে ধইত্তে ফইলা সাইদি ধরি। কি হইয়ে? হদ্দে রব্বুনাল্লাযী আ'তা কুল্লা শাইইন খালকাহু সুম্মা হাদা। আঁর রব অইয়ে দে ইবা, যিবা প্রত্যেকখান জিনিসরে ইবার জীবন অস্তিত্ব দান গরিয়ে, সাথে সাথে ইবা দুনিয়াত আইয়েরে এদ্দুর জ্ঞান ইবারে আল্লায় দি রাইক্যে দে, ইবা দুশমন দুস্ত নিজে নিজে ঠার ফার। কুরাচ্চা ইস্কুল হন্নানত ফরগিল দে, হাউয়া ইতার দুশমন দে ইয়ান ইস্কুলত ফরগিল? এই তো হাউয়া দেইলে ওডা মার বুকত ঢুকের গই দে, দিয়ে তো হনে। এই আল্লাহ, বউত কিয়া হয় দে, হদ্দে আল্লাহ নাই। There is no God. There is no God. He is a Lord. ওই না ইংরেজি? লর্ড মানে কি? নামাজ হলো। ধুকাবাজ, গদ্দার, যারা আল্লার অস্তিত্বরে স্বীকার ন গরে, ইতে দুনিয়াত থাহেদ্দে ইয়ানো বেকার। এই, আল্লাহ নাই বুলি হদ্দে কি দি? আওয়াজ বাড়ি দে হত্তু। এনকেন ওয়াজ ন বুঝে হতা ইয়া। হতা বাড়ি দে হত্তু। জিব্বাত্তু ন? জিব্বায় হতা হদ্দে নাকি জিব্বার মাধ্যমে আল্লায় হদ্দে? আর নইলে উগ্গা মানুষ মারা গেলে, ইবার জিব্বান হাডি লইয়েরে ফইরর ঘাঁডত এক মাদান বাইর গিয়ো চাই, উগ্গা আওয়াজ বাইর অইবো না? ন অইবো, জিন্দেগিত ন অইবো। তইলে বুঝা যাদ্দে, হতা জিব্বায় হয় দে নয়, জিব্বার মাধ্যমে হনে হোয়ায় দে হঅ চাই। এতাল্লাই ও নাস্তিক অল, যারা আল্লার অস্তিত্বরে স্বীকার ন গরর, যেই জুবান দিয়েরে স্বীকার ন গরর, জুবান ইয়ানত্তি হতা বাইর গরেদ্দে হনে? এদুগ্গুন মানুষ, এই যে দেহন শক্তি যিয়ান আছে, চাইত ফারে, চাইলে হনে হদ্দুর দেহে? মাফিত ফারিবা না জিন্দেগি? আঁই হদ্দুর দেইর। ইয়ার ফরে যাইয়েরে উজুররে থিয়া গরাইয়ুম। উজুরে হদ্দুর দেহের। ইয়ার ফরে আঁর ভাই মৌলভী রাশেদরে থিয়া গরাইয়ুম। মৌলভী রাশেদে হদ্দুর দেহের। মানুষর ফালা যেঁত্তে শেষ অইয়ে, এবার গরু থিয়া গরাইলা। গরুর ফালা শেষ অইয়ে, ছঅল থিয়া গরাইলা। ইয়ার ফরে কুরা, ইয়ার ফরে বাঘ ভাল্লুক, যত মখলুকাত আছে, এই দেহন দেহন হদ্দুর দেইবো, হদিন ক্যালকুলেটরে ধরিবো না? তো ক্যালকুলেটরে ন ধরিবো দে, এদিগ্গিন দেহন শক্তি যিবায় বানাইয়ে, ইবায় হদিন দেইবো আল্লার। তুঁই মনে গরি গিয়ো নাকি, রাতিয়া ঘুম যাইবার সতি হম্বল জাফাই, হানর ভিতর হেডফোন লাগাই দি, মোবাইলত নাফরমানি গরদ্দে, তুঁয়ার মায় ন দেহের, বাফে ন দেহের, ঠিক আছে, কিন্তু বেগ্গিন সর্ব অবস্থাত দেহেদ্দে হনে হঅ চাই। ربنا إنك تعلم ما نخفي وما نعلن وما يخفى على الله من شيء في الأرض ولا في السماء। আসমান জমিন নয় শুধু, সাত তবকা জমিনর নিচে, সাত সমুদ্রর ভিতরে হালা ফাত্তরর হান্ডা দি গরি গুরা মিক্কা উগ্গা ফিঁয়ারা আঁডেদ্দে, ঠেং হন্নানর মাঝে হদ্দুর ফাঁক আছে, ইয়ানো হনে জানে বড় গরি হঅ চাই। ইন আল্লায় জানে দে। এতল্লা আল্লার ফরিচয় যেঁত্তে মুসা আলাইহিস সালামে দিয়ে, ফেরাউনে কি হর? হদ্দে فما بال القرون الأولى, আগে মরি গিয়ে দে ইতারা কেন অইয়ে? ইয়ানল্লা, ইয়ানল্লা কি? হাইট্টে না? এই ন হাডে দে হতা, হতার মুর ফিরাই দন। হতা চলেদ্দে মিক্কা, ফানির বান কেনে দিবো? ইয়াত্তুন বারা আরো কুটি টিঁয়া হরচ গরি প্রয়োজনে উচুত গরিয়েরে আঁরা উগ্গা বান দি ফেলাইলে, আর আঁরার দেশর মানুষ হর, ইন লই যেত্তে টকশুত হতা চলের, এনে আরেক ডাহা দি মার্কেট এক্কানত অন গরাই দিবো। অইন ধরাই দি, এবার মানুষ বেগ্গুন ইয়ান ভরি গিয়ে, ফানি টানি দিতে দি, আর দেখা দি অইন, ফানিরে অইন দি নিবে দি। অইনরে ফানি দি নিবে দি না, ইয়ে ফানিরে অইন দি নিবে দি। দেখিও নি? ইন ফেরইন্যা চাইছে তো। নামাজ। ফেরইন্যারে হদ্দে, ربنا الذي أعطى كل شيء خلقه ثم هدى। আল্লাহর ফরিচয় যেঁত্তে মুসা আলাইহিস সালামে দি ফেলাইয়ে। হদ্দে, فما بال القرون الأولى, আগে গিয়ে দে উনর কি অবস্থা? মুসা আলাইহিস সালাম হদ্দে, কিরে তোরা হতা হর এক মিক্কা, তুই আঁরে ঘুরাইয়েরে আরেক মিক্কা লই যাস কি? এইল্লা নমরুদ্দে, বেগ্গুন এক ডইল্লা হালতা বাই they. নমরুদ্দেরে ইব্রাহিম আলাইহিস সালামে বুঝার, কি বুঝার দে? এই নমরুদ, চাই ইমান আন, আল্লাহর উঅর ইমান আন। এন হইয়ে নমরুদে হদ্দে, আল্লাহ হন? তোঁয়ার আল্লাহ হন আবার? আঁই না আল্লাহ, নাউজুবিল্লাহ। হনে হদ্দে? নমরুদে। তই ইব্রাহিম আলাইহিস সালামে আল্লাহর ফরিচয় দের। হদ্দে, ربي الذي يحيي ويميت। আঁর রব অইয়ে দে যিবা মানুষরে জীবন দান গরে, যিবা মানুষরে মৃত্যু দান গরে। হনে হদ্দে? ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে। হারে? কমবখত বেঈমান নমরুদ্দারে। কি হদ্দে? আঁর রবে মানুষরে জীবন দান গরে, মৃত্যু দান গরে। ইয়ান কি? তই নমরুদ্দে, ইতে কি হর? হদ্দে, أنا أحيي وأميت, আঁই তো মাইনষরে জীবন উদ্দা মরণ দিত ফারি। তুই কেন গরি দিবি? ফাঁসির আসামি দুয়া ডাইয়েরে উগ্গুয়ারে হদ্দে তুই যাগই, বেকসুর খালাস, আর উগ্গুয়ারে আনিয়েরে জহরাই দিবি। ইন বলে জীবন উদ্দা মরণ দিয়ে দিয়ে। ইন জীবন মরণ না? হাইট্টে না? এনকে নামাজ হাইট্টে না হইদ্দে? হাইট্টে দে, হাইট্টে না? হাইট্টে, ন হাডে। হিন্দু উগ্গুয়াল্লা, ইদ্দে মুসলমান উগ্গুয়াল্লা বলে বন্ধু। মুসলমান ইবার নাম অইয়ে দে মুহাম্মদ নজমুল আলম। তো মাইনষে ইবারে নজু মিয়া ডাহে। কি? নজু মিয়া। সংক্ষেপ গরি নজু ডাহে, নজু। কি? নজু। হিন্দু ইবা বলে বারবার ঠেসারায়। হারে? মুসলমান ইবারে। কি হয়? দেইলে মত্তর, দেহা অইলে মত্তর কি হয়? অনর নাম কি? হদ্দে আঁর নাম নজু। হদ্দে মরার বাঁলর নাম হত উজু। ও নজুল্লা মিলাইয়ে দে কিয়রে? উজুরে। ইতাত্তু বলে হারাপ লাগে। এহন হারাপ লাইলে ইতে কিন্তু ফাল্টা বানাই আরেক্কান হই ন ফারে। ইতে ফুনিয়েরে আই যাবে। আর একদিন যেত্তে বেশি চেয়ারা সুরত হালা দেইক্কে, বউয়ে হদ্দে টেনশন মিক্কে লাগেদ্দে। হদ্দে ন হঅ না, বাজারত তো আঁর হিন্দু বন্ধু আছে। দেহনর সাথে সাথে হদ্দে আঁরে ঠেসারাই দে। কি হয়? হদ্দে আঁই ইবারে হই দে, ইবা আঁত্তু ফুছার লয় দে আঁর নাম কি? তে আঁই ইবারে হই দে নজু। তে ইবা আঁরে হয় দে মরার বাঁলর নাম হত উজু। হদ্দে তুঁই ইবার নাম্মান ফুছার লইস্যো। হ কেন গইত্তা? হদ্দে আঁই তোঁয়ারে এক্কান হাডে ফান শিখাই দিয়ুম। আর ন হইবো। তুঁই এক্কান বড় গরি হই ফেলাইলে ইতে আর ন হইবো। তারফর দিন যেত্তে বাজারত গেইয়ে, ইতে বলে হর। হিন্দু ইবা। হদ্দে তোঁয়ার নাম কি? হদ্দে আঁর নাম নজু। মরার বাঁলর নাম হত উজু। ইতে আজি আবার ফুছার লর। আহা, তোঁয়ার নাম কি? হদ্দে আঁর নাম অইয়ে দে স্বপন দাস। ইতে ইয়ান মুখস্থ গরিয়েরে ঘরত গেইয়ে। বউরে হইয়ে। হদ্দে আঁই হালিয়া ইতাত্তু নাম ফুছার লইয়ি, ইতে আঁরে হইয়ে দে ইতার নাম বলে স্বপন দাস। এহন হালিয়া আবার গেলে মত্তর ইতে আঁরে আবার ঠেসারাইবো। এহন ইতাত্তু নাম্মান আঁই ইতার গান ফুছার লই ইতারে কি হইয়ুম এক্কান মিলাই দিয়ো। হাডে ফান দিবি। ঠিক আছে। হদ্দে তোঁয়ারে দেইলে মত্তর যিয়ান হইবো, মরার বাঁলর নাম হত উজু। এনে সাথে সাথে তুঁইও ফুছার লই ফেলাইবা। অহা, তোঁয়ার নাম কি? ইতে যদি হয় দে স্বপন দাস, তুঁই হইবা দে, তোত্তু উডেদ্দে ফাঁডা ছঅলর বাস। চাইতো, বইয়ার আইয়ো। হইত ফারিবা না? আতো ফারিবা। ইতে হইয়েরে, ওই তোত্তু উডেদ্দে ফাঁডা ছঅলর বাস, ইয়ান জফি, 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 জফি আইয়ের। এহন মাঝখানে এব্বেদ্দালিয়া আবদা হাত দিয়ে যায়, ফারা গিয়ে। টান ন অইবো। এহন আবার যাইয়েরে দেহা অইয়ে, ইতে ফুছার লর, ও তোঁয়ার নাম কি দে? হদ্দে আঁর নাম নজু। হদ্দে মরার বাঁলর নাম হত উজু। ইতে আবার ফুছার লর, ও তোর নাম কি? হদ্দে স্বপন দাস। হদ্দে তোর ফিডর উঅর ডেইন। আইচ্ছে না? ইতে হদ্দে কি অইয়ে গো, ফিডর উঅর ডেইনলা, স্বপন দাসল্লা কি? আগে ঘরত আইয়েরে বউ হর, হইয়ো না, হদ্দে তুই হইয়স দে, হর আগে আঁই আরেক্কান হইয়ি। হদ্দে কি হইয়স? হদ্দে আঁই ফিডর উঅর ডেইন হইয়ি। হদ্দে ইয়ান হাইট্টে না? হদ্দে ন হাডক দে, বত্ত অইয়ে। ঢেঁই তুলি দিয়ে দিবি। ইব্রাহিম আলাইহিস সালামে হঅদ্দে, "ربي الذي يحيي ويميت।" আঁর রব অইয়্যে দে ইবা, যিবা মানুষরে জীবনদাতা, মরণদাতা। নমরুদ্দে হঅদ্দে, "أنا أحيي وأميت।" আঁইও মানুষর জীবন মৃত্যু দান গরি। এহন ইব্রাহিম আলাইহিস সালামে হঅদ্দে, মরার বেকুব লই ফইল্লাম, ফইল্লাম, নম্বর ছাড়া বেকুব লই ফইল্লাম দে। নমরুদ্দে অইয়্যে দে নম্বর ছাড়া বেকুব, জীবন মউত হারে হয় ইয়ানও ন জানে। এবার ইব্রাহিম আলাইহিস সালামে ছেদি ধরের, হঅদ্দে, "فإن الله يأتي بالشمس من المشرق فأت بها من المغرب।" ও নমরুদ, ঠিক আছে, তরগান কিছুক্ষণর লাই দাওয়া মানি লইলাম এরি, তুইও জীবন মরণ দান গরস, আঁর রব অইয়্যে দে ইবা, যিবায় প্রত্যেক দিন সকালবেলা সূর্য ফুব ডাহদ্দি উদিত গরে, চাই তুই যদি খুদা অইয়স হালিয়া ফছিমদি তুল চাই, فبهت الذي كفر। ফানি টানি আছে না চা? এহন ফিছে গেইয়্যে দে, আর কি গরি ন ফারে। হনো জবাব দিত ন ফারে। তইলে মুসা আলাইহিস সালাতু ওয়াস সালামে যেন ফেরাউনর ইয়ত যাইয়েরে, ইতারারে তৌহিদর দাওয়াত দিয়ে, ফেরাউন জালেম নিজে তৌহিদর দাওয়াত গ্রহণ ন গরি, মুসা আলাইহিস সালামর উঅর নির্যাতন নিষ্পেষণ চালাইয়ে, নিপীড়ন চালাইয়ে, মুসা আলাইহিস সালাতু ওয়াস সালাম নয়, সমস্ত বনি ইসরাইলর উঅর নির্যাতন চালাইয়ে, যত প্রকারর জুলুম আছে, অন্যায় আছে, অত্যাচার আছে, সমস্ত ভারী হাম বেগ্গিন বনি ইসরাইলর আতায় গরাইতো, আর ফাতল ফাতল সাফ সাফ হাম বেগ্গিন কিবতি ফেরাউনর বংশর উনর আতায় গরাইতো। জুলুমর সীমা যেঁত্তে শেষ অইয়্যে, আল্লার মনশা অইয়্যে দে এই ফেরাউনরে ধরিবো। হ্যাঁ, কি দি ধরিবো? জালেম তো বড় জালেম। তো আল্লার নিয়ম দে, এতে জালেম যিবা যত বড়, আঁই ধরি দে তত ছোড জিনিস দি। নমরুদ্দরে ধরিয়ে দে কি দি? শুধু মুশা নয় মুরব্বি, এডে আরেগ্গুয়া শব্দ আছে। হ্যাঁ, কি মুশা? লেঙ্গা মুশা। মুশা হয় দে মারিত ফারে নে? মারা ফরে নে? নাকি মারিবল্লা ধইল্লে মরি যাগই? হ্যাঁ? এই জাগাত বইস্যি তো? গেইয়্যে। মাত্তান বেকুব অইয়্যে দে শুধু। আসলে মুশা ইবা এত শক্তিশালী নয় তো। ওই হানত আইয়েরে যিবা মাতে, ইবাই মাইনষর ঝামেলা গরি ফেলাই দিয়ে। হঅদ্দে এইল্লা উগ্গুয়া সাধারণ মুশা, যিবা অইয়্যে দে মারা ন ফরে, মারিবল্লা ধইল্লে মরি যাগই। আরো যদি লেং অয়, আরো কি অইলে? লেং অইলে, ইয়ে অইয়্যে দে কি? লেঙ্গা মুশা। ইয়ে অইয়্যে দে কি? লেঙ্গা মুশা। আল্লাহ ইয়ান হঅদ্দে, হঅদ্দে যেঁত্তে জুলুমর সীমা ফারাই গেইয়্যই, নমরুদর মতো এত বড় জালেমরে আঁই ধরগি দে কি দি? উগ্গুয়া লেঙ্গা মুশা দি। মুশা উগ্গুয়ারে বলে আল্লাহ ডাইয়েরে, লেংমিক্কা মুশারে ডাইয়েরে হঅদ্দে, এই মুশা ইক্কা, উগ্গুয়া চিল্লা দিয়া আগে। তুই মাইনষরে বেশি হঁরর। হারে চিল্লা দিতে হঅদ্দে? মুশা, মুশা, লেং মুশা ইবারে আল্লাহ হঅদ্দে কি দিয়া গই? চিল্লা দিয়া গই। তুই হঅদ্দে মেহমানও ন চস, ঘরর মানুষও ন চস, গাত হঁঅর আছে নে ইয়ানও ন চস, উইদ্দে গা নে ইয়ানও ন চস, এক গজা হঁরাত থাহস, তোর হাসিয়ত বেশি হারাফ অইয়্যে। ঠিক ঠিক গইত্তে ফারস ফান, উগ্গুয়া চিল্লা লাগাই আগই। লেঙ্গা মুশা হঅদ্দে, ও আল্লাহ, মসইদ হন্নানত? আল্লাহ হঅদ্দে, নয়, নয়, মসইদত নয়। পৃথিবী বিখ্যাত বাদশার ব্রেইনত। ও আল্লাহ, হদিন থাইক্কুম? বেশি নয়, 40 দিন, এক চিল্লা ফুরাই আবি। কিয়া? হঅদ্দে এই কমবখত মলউনে আমার খলিল ইব্রাহিম আলাইহিস সালামরে তার জ্বলন্ত আগুনত 40 দিন রাইক্কিল দে ইয়ানর বদলা অয় ফান, 40 দিন উয়ান ঠোঁরাত থাবি। আর ওষুধে হাম ন দে। ডাক্তর, বৈদ্য, কবিরাজ, মৌলই, বেগ্গিন যাইয়্যে জারা ফুরা। কিছু ন ধরের। মুশায় ঠোঁরাইলে মাথা হঁরাই দে নয়, মাথাত বাড়ি মাইল্লে গম লাগে, জুতা দি মাইল্লে বলে আরো গম লাগে। পৃথিবী বিখ্যাত বাদশা, জুতার বাড়ি হাবাইয়্যে দে হনে, গুরা গুরি হঅ। گه گدا را ملک بخشی، گه شه را چون گدا، از برای نیم نان دربدر حیران کنی. নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। কবি নজরুলে ওয়াজ গরেদ্দে জাতিরে। এন এক্কা গরি টিঁয়া লইয়্যো, আর গুনরে মানুষর নামে মনে ন গরো। 5 বছর লাই ক্ষমতা এক্কা গরি ফাইয়্যো, তোর নাকর উদ্দি মাছি উড়ি ন ফারে। এন এন গরস। নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা, সকাল বেলার মন্ত্রী রে তুই পলাতক সন্ধ্যাবেলা। ইন বেগ্গিন গরে দে হনে? এতাল্লা আল্লাহ হদ্দে, অ বন্দা, জুলুম ন গরিস, অত্যাচার ন গরিস, অন্যায় অফরাধ ন গরিস। ইন বেগ্গিন কর্জ, জুলুম ইবা উগ্গুয়া কর্জ, কর্জ যেন ফরিশোধ গরি দিয়া ফরে। অ বন্দা, জুলুম যদি গরিগিয়স অয়, আল্লাহ হদ্দে তত্তুন ইয়ান ফরিশোধ গরা ফরিবো। দুনিয়ার মইধ্যে ইয়ানর শাস্তি আঁই আল্লাহ দিয়ুম, ইয়ান আখেরাতত দিয়ুম। আল্লাহ পাক পরওয়ারদিগারে আলম এতাল্লা হদ্দে, ও আঁর দুনিয়ার বন্দা বান্দি অল, খবরদার, একজন আরেকজনর উঅর জুলুম ন গরিবা, অন্যায় ন গরিবা। জুলুম গরিগিয়ে দে বিগত সরকার লাঞ্ছিত অইয়ে, জুলুম গইল্লে অন্তর্বর্তীকালীন সরকারও লাঞ্ছিত অইবো। জুলুম গইল্লে যারা দল গুছাইতে চঅর কর্মী সম্মেলন টম্মেলন গরি, যদি জুলুম গরিবার নিয়ত থাহে দে অয়, আল্লায় তুঁয়ারারও অইত ফারে নুরানির ফোয়া দিয়েরে আবার ফতন ঘটাই দিবো। ইন আল্লায় ন ফারে? এব্বে সুঁড়ো যাই যাইবো অইতে যত অত। নমরুদে ধরিগিয়ে দে লেঙ্গা মুছা দি। এহন জুতা দি বাড়ি মাইল্লে আরো গম লাগবো। এহন হতন বেরগাইত্তে উগ্গুয়া মাইনষরে জুতা দি। তো যে বেরগাইবল্লা যারে রাইক্কে তে হদ্দে নাকি এক্কু মারি ফেল গরি মনে অয়। এক্কু মাইরে সরে যাগই। জুতার বাড়ি হাইয়েরে গেইয়ে। জালেম শেষ, আদেল ইব্রাহিম আলাইহিস সালাম প্রতিষ্ঠিত অই গেইয়ে। সুবহানাল্লাহ। এবার আইস্যে দে ফেরাউন, মুসা আলাইহিস সালামরে দুঁরার। 6 লক্ষ বনি ইসরাইল লই মুসা আলাইহিস সালাম যারগই। এহন যাইতে যাইতে ফিছদি মুসা আলাইহিস সালামরে দুঁরার ফেরাউনে, সামনে মুসা আলাইহিস সালাম যাইতে যাইতে সামনে ফরি গিয়ে দে এক্কান বড় সাগর, ইয়ানর নাম অইয়ে দে, হ্যাঁ? নীল দরিয়া? না, না। ইয়ানর নাম অইয়ে দে বাহরে কুলজুম, লোহিত সাগর। ইয়ান, এই সাগর ইয়ান সামনে ফরি গিয়ই। ফিছদি হন? ফেরাউন। সামনেদি সাগর, মাঝখানে মুসা আলাইহিস সালাম এবং মুসা আলাইহিস সালামর সঙ্গী অল যারা আছে ইতারা। মুসা আলাইহিস সালামর সঙ্গী অলে হদ্দে, قال أصحاب موسى إنا لمدركون. ও মুসা, ইন কেন গইল্লা? ও কেন গরিগি? ইয়া হইক্কে যাইয়ুম আঁরা? ফিছদি ফেরাউনে এহন আই ধরিবো, এহন সামনেদি অইয়ে দে দরিয়া, যাইয়ুম হডে? তো মুসা আলাইহিস সালামে হদ্দে, কিরে বেকুফ অল, ফিছদি ফেরাউনরে দেইক্কস, সামনেদি সাগর দেইক্কস, উঅরে আল্লাহ আছে দে নয় নে? قال كلا إن معي ربي سيهدين. فأوحينا إلى موسى أن اضرب بعصاك البحر فانفلق فكان كل فرق كالطود العظيم وأزلفنا ثم الآخرين. এই টাইম ইবার মইধ্যে আল্লাহ এক্কান অর্ডার দিতে চাও। ইয়ান অনত্তু হাডার নে? কি? অনরে হনিক্কায় দুঁরার। দুঁরাইতে, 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 দুঁরাইতে এন এক্কান জাগাত লই গিয়ে দে সামনে বিরাট উগ্গুয়া দেবাল, ইবা ফাডানো সম্ভব নয়, ফাল মারি যঅনো সম্ভব নয়। অনর আতর মইধ্যে উগ্গুয়া লাডিও আছে। দুঁরাদ্দে ফিছদি দুশমনও উনা আছে। তো অনর বিবেকে বুদ্ধিয়ে কি হইবো? লাডি যিবা আছে ইবা লই ঘুরে দাঁড়াও। কি হইবো দে? ইক্কে যে তার যাইবার জাগা নাই, ঘুরে দাঁড়াও। লাডি বেলা এনে গর, ইক্কে আইনি পারবা। বহা। হ্যাঁ, হইবো তো না? কিন্তু আল্লাহ এন ন হর। আল্লাহ সব কেন সুন্দর গরি হর। হদ্দে ফিছদি দুঁরাদ্দে ফেরাউন্না, তইলে দুশমন ফিছদি, দরিয়া সামনেদি, এহন লাডি আছে দে ইবাদি বাড়ি দুশমনরে মারিবো দে না দরিয়ারে মারিবো দে? মারা ফরিবো দে আসল হারে? দুশমনরে না? আকলে হদ্দে ইয়ান, কিন্তু আল্লাহ হদ্দে নয়। ও পয়গাম্বর মুসা, ফেরাউন্নারে তুঁই দুশমন মনে গরদ্দে, ইন আঁই দুশমন উদ্দো মনে ন গরির, ইতারে এহন ন ডুবাইয়ুম নে, তুঁই বাড়ি মারিবা দে হডে? সমুদ্রত। فأوحينا إلى موسى أن اضرب بعصاك البحر. ও পয়গাম্বর মুসা, তুঁয়ার লাডি লইয়েরে সমুদ্রর মইধ্যে বাড়ি মারো। বাড়ি যেঁত্তে মারিগিয়ে এক সমুদ্রত বারুয়া রাস্তা আল্লায় ব্যবস্থা গরি দিয়ে। সুবহানাল্লাহ। রাস্তা হবো? বারুয়া রাস্তা অই গিয়ে এডে। মুসা আলাইহিস সালাম ফার অই গিয়ে। এহন ইয়ার ফরে ফেরাউন্না গিয়ে। ফেরাউন্না যাইয়েরে হদ্দে, ও মারে, আঁর সরকার এডে হালর ভিতর টানেল বানাই ফেলে, ইদিন হতা ঠার ন ফাই। টানেল ইদি। এন গরি টানেল গরি কিন্তু আরো বারুয়া টানেল। কিন্তু আঁই ন দেই। মুসা, তুই আঁরে ন চিনস নে, সাগরে চিনে। সাগরে হদ্দে, বইন ফুত, তোরে তুয়াইতে আঁই বউত দিন অইতে আই। হ্যাঁ, গুরা ইবা ন লামের, ফেরাউন ইবা, গুরা ইবা দেহের এডে সামনে আজাব আছে দে। তে লামিবো কেনগরি? আল্লাহ হযরত জিব্রাইল আলাইহিস সালামরে হদ্দে, "ও জিব্রাইল, ফেরাউনর গুরা ন লামিলে, ফিছদি আছে দে উগ্গুয়া ন লামিবো। নেতা ন লামিলে কর্মী যাইবো নে?" নেতাত্তু আগে যা ন ফরিবো? নেতা যনর ফর আরগুন বেগ্গুন যারগই দে আস্তে আস্তে, এন ন? আগদি ফেরাউনত্তুন যা ন ফরিবো না, তো ফিছদিগুন যাইবো দে না। আল্লাহ হদ্দে, "ও জিব্রাইল, বেহেশতত্তুন উগ্গুয়া গুরা লই, ফেরাউনর গুরার আগদি তুঁই চলাইয়েরে যগই, ইয়ার ফরে ফেরাউনর গুরা যেঁত্তে লামিবো, ফিছদি আরগুন বেগ্গুন যেঁত্তে লামিবো, বাদ বাকি হাম আঁই ফানি মন্ত্রীরে তাই গরাইয়ুম, তোঁয়ারার চিন্তা গরা ফইত্তো নয়।" قادرِ قدرت داری بر کمال، قادرِ قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال। ফেরাউন যারগই, যাইতে যাইতে ঠিক মাঝখানে গেইয়ের ফানিয়ে হদ্দে, আল্লাহ, এত্তর উগ্গুয়া জালেম ইন্দি যারগই দে, আঁত্তু এক্কা লাজাজি গইত্তো মনে হদ্দে কুলাকুলি। আল্লাহ হদ্দে বেশি মনে হর না, হদ্দে গর। ফানি এদ্দুরত দিয়ে, দেহা যাদ্দে চতুর্মুখদ্দি ফানি আইয়েরে, ফেরাউন্নে জালেমর জুলুমরে শেষ গরের আল্লায়, ফেরাউন্নরে ফানিয়ে ডুবাই ফেলার। এই অবস্থাত ইতে তিনবার ইমান আনের, কি হর? آمنت أنه لا إله إلا الذي آمنت به بنو إسرائيل وأنا من المسلمين। হদ্দে আঁই ইমান আইন্নি, ওই আল্লাহ ছাড়া হনো মাবুদ নাই, যিবার উঅর বনি ইসরাইল ইমান আইন্নে, আঁই মুসলমান। আল্লাহ হদ্দে الآن, এতন বাদে, وقد عصيت قبل وكنت من المفسدين। এহন ইমান আনদ্দে, তুই তো ইয়ার আগদি ইন্টারন্যাশনাল টেররিস্ট আছিলি, আন্তর্জাতিক সন্ত্রাসী আছিলি, পৃথিবীর শ্রেষ্ঠ গাদ্দার আছিলি, বড় জালেম আছিলি। এহন আর ইমান আনিলে হাম অইতো নয়। হদ্দে আতিক্কে ইমান আনিলে, ইমান আনি ফেলাই বলিয়েরে, হদ্দে গালর ভিতর দিয়ান, জিবরাইলরে হদ্দে দিয়ান ফুঁট গলাই দে গই, গালর ভিতর ফুঁট গলাই দে। মুসা আলাইহিস সালাম আল্লাহর হাঁছে দোয়া গরের, "ও আল্লাহ, এত্তর উগ্গুয়া জালেম দুনিয়াত্তুন গেইয়ে গই দে, ফানিয়ে ডুবাই ফেলাইয়ে দে, আঁত্তু এক্কা ইতারে চাইতে মনে হদ্দে।" আল্লাহ হদ্দে, "ও মুসা, শুধু তাল্লাই নয়, কিয়ামত ফইয্যন্ত যেতুগ্গুন ক্ষমতার মসনদত বইবো, বেগ্গুনর শিক্ষাল্লাই বুলি আঁই ফেরাউন্নরে মেডিরও গোস্ত ন দিয়ুম, ইতারে রাহি দিয়ুম। জুলুমর পরিণতি কি, কিয়ামত ফইয্যন্ত সমস্ত ক্ষমতাবান অলে ইবরত হাসিল গরিবল্লাই। فاليوم ننجيك ببدنك لتكون لمن خلفك آية وإن كثيرا من الناس عن آياتنا لغافلون। মেডিও ন গছে দে। এই যে আছে। মিশরর চিড়িয়াখানাত জাদুঘরত এই যে রাই দিয়ে। কিয়ল্লা রাই দিয়ে দে? হদ্দে কিয়ামত ফইয্যন্ত যেতুগ্গুন আইবা, ইবা যে দল অইবো গই। যে দল গরিবা গর, যেতুগ্গুন ক্ষমতার মসনদত আইবা, সাধারণ মানুষ অলর উঅর জুলুম ন গরিবা, অত্যাচার ন গরিবা, অন্যায় ন গরিবা, গইল্লে পরিণতি কি? ওই ফেরাউনর যেই পরিণতি, সেই পরিণতি অইবো। ইয়ার ফরর বড় জালেম ইতে আবু জাহিল। ইতারে ধইর্গে দে কি দি হইতে রে, দুয়া গুরা ফোয়া দি। উমর দিনো, আবু বকর দিনো ধইর্গে দে গুরা গুরা দুয়া ফোয়া দি। এতাল্লাই যুন সবচেয়ে বড় জালেম, ইতারারে আল্লাহ শাস্তি দিয়ে দে, পৃথিবীর ইতিহাসত অনে বেক্কু মিলাইয়েরে চঅন। ধইর্গে দে ইতারারে ছুঁডো জিনিস দি। আর নইলে চঅ না। জুলুমর মাত্রা যেত্তে শেষ অইয়ে, এডে হনো দলে ন ফারের। শেষ অইয়ে কুটা আন্দোলনল্লা হদুন কলেজর ফোয়ার আতত আছাড় হাই গেইয়ে। দেইক্কো নি? আর ইয়া যারা আছে ইতারা মনে গরের দে, ওই আঁরা যিয়ান চাই ইয়ান ফারি। বৈষম্য থাইতে ন দিয়ুম। তো বৈষম্য থাইতে ন দিয়ুম, কি গরে? হদ্দে এতদিন ফইয্যন্ত ইজতেমা ইতারা গরি গিয়ে, ইয়া ইতারা গরি গিয়ে। ইতে বৈষম্য তো আর হডে, আর হতদিন বাদে হইবো দে না, বৈষম্য থাইতে ন দিয়ুম। এতদিন ফইয্যন্ত সূর্য ফুগদি উইট্টে, ইয়া ফইয্যন্ত তুইল্লে। হন হতা হডে হবি না, তুই সমস্ত জিনিস পরিবর্তন গরর। মানুষে ফাম দের, ছাত্র অলে চাইলে কি ন ফারে। এই ফাম ইবা তুড়িয়েরে ইমান আমল হারা ন গরিস। তামাম পৃথিবী পরিবর্তন গইল্যা, নিজর ইমান আমল যদি পরিবর্তন ন গরো দে অয়, দুনিয়াত সেলুট ফাইবা দে, কবরত যনর সাথে সাথে ধরা হাইবা। জিনিস বেগ্গিন লইয়েরে মাথা ন ঘামাইয়ো। হদিন জিনিস আছে they in আলেম অলরে ছাড়ি দিয়া ফরিবো। ইন আলেম অলে সমাধান গরিবো। ইন তুঁই মাথা ন ঘামাইয়ো। আছাড় হাই যাইবা। কিয়া হইত ফারো নি? আঁরার দেশ ইয়ানত আল্লার বিশেষ এক্কান রহমত আছে দে দেশ। এডে হনিকিয়ে এই দেশ ইয়ান লই ষড়যন্ত্র গরি হনিকিয়ে টিকিত থাইকতো ন, ইনশা। কেনে? পৃথিবীর হনো দেশত আল্লাহ শব্দ ইবা নাই, শুধু বাংলাদেশত আছে। গভীর চিন্তা গরি চাই, আজিয়া ঘুম যাইবার সমত। ইন আঁর হতা হইদ্দে ন, আঁরার উস্তাদ হযরত বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি তাহকিক। হদ্দে পৃথিবীর হনো রাষ্ট্রর মধ্যে, দেশর নামর মধ্যে আল্লাহ শব্দ নাই, শুধু বাংলাদেশত আছে। বাঙ্গে আল্লাহ বলে, ইবা আসলত শব্দ। ফার্সি। বাং ইবা অইয়্যে দে ফার্সি। বুখারী হুজুর রহমতুল্লাহ হতা হইদ্দে। এনে বাংলাদেশ, বাংলাদেশ মারার দে। আরবি গিয়া হদিন লেইক্কে মাদ্রাসার ছাত্র অলে, ইন বলে ওই কিয়র বিরোধিতা অইয়্যে। ইন কি? তার ফিলার হজন তুলে দে একুশে। হ্যাঁ না ওয়া। শহীদ মিনার, শহীদ মিনার। হদ্দে শহীদ মিনারর বিরোধিতা অইয়্যে। কিয়া? আরবিকে তুইল্লে হদ্দে। এই দেশ যিয়ানত বসবাস গরর, দেশ ইয়ানর নাম্মান তুই তাহকিক গর। দেশ ইয়ানর নাম্মান তুই গবেষণা গর। দেশ ইয়ান বাংলাদেশ অইলেও বাংলার ভিতরে তো বাংলা নাই। ইবা আরবি অদ্দে ফার্সি মিয়াইয়েরে বাংলা অইয়্যে দে। বাং শব্দর অর্থ ইবা ফার্সি। ইবার মানি অইয়্যে দে আওয়াজ, আল্লাহ মানি আল্লাহ, বাঙ্গে আল্লাহ মানি আল্লাহর আওয়াজ, আল্লাহর আওয়াজ মানি নারায়ে তকবীর, বাংলাদেশ মানি নারায়ে তকবীরর দেশ। ঠিক হইলেও ঠিক, ন হইলেও ঠিক। ইন তুরামুরা মাইনষর তাহকিক, ইন আঁর হতা নি? আঁই আঁর হতা ন। ইন বুখারী হুজুর রহমতুল্লাহ আলাইহির তাহকিক হইবে। এতল্লা আঁরার দেশ ইয়ানর মধ্যে মানুষ চাইয়ন না অনে। তামাম দুনিয়া উল্ডি যাই ফারিবো দে। উলামায়ে কেরামত্তুন সাধারণ মানুষরে হনোদিন বিচ্ছিন্ন গরা যাইতো ন, ইনশা। এনে টিঁয়া টুঁয়া দিয়েরে, engineer, doctor, barrister আছে দে, টিঁয়া টুঁয়া দিয়েরে, হনো বতে গাড়ি থেরিয়ে মাসান লইয়েরে এডে যাইয়েরে ফিন্নিক খাইত ফারিবা দে। কিন্তু আসল দাওয়াত তবলিগর মেহনতর নিয়ম, মেহনতর মাধ্যম, ইন শিকনর সমস্ত পন্থা, ইন আলেম অলর তত্ত্বাবধান অওয়া ফরিবো। এডে যাইয়েরে তুঁই কি হঅ দে? ও ফজাইলে এলম, এডে বই শিকো নি, মসাইলে এলম। মেখলার মৌলানা ইসমাইল খান সাহেব হুজুর এডে যাইয়েরে শিকো। এহন তুঁই যদি হঅ দে মৌলভী অল এডে তবলিগত আই ন ফারে, তো শিকিবা হাত্তুন? এতল্লা খবরদার, বৈষম্য দূর গরর, দুনিয়ার সব কিছু পরিবর্তন গরর, ইন গইত্তে যাইয়েরে ধর্মীয় বিষয় ইন লইয়েরে বেশি নাক ন গলাইয়ো। ইন ধর্মীয় উপদেষ্টার মাধ্যমে দেশর হক্কানি উলামায়ে কেরাম অলরে সুপর্দ গরি দঅ, ইনশাআল্লাহ দেশর মধ্যে আর এক্কান বিশৃঙ্খলা ন অউক, দেশান শান্তিয়ে চলুক, বেগ্গুনে ইয়ান চাআদ্দে। এত বড় এক্কান পরিবর্তন অইয়্যে, গণ অভ্যুত্থানর মাধ্যমে, আন্দোলনর মাধ্যমে মানুষ জুরো উগ্গা এতদিন নিয়াস ফালাইয়্যে, ইয়ানর মধ্যে আবার আনিয়েরে যদি এহন গন্ডগোল শুরু গরি দিলে, এডে দেশর মাইনষ আর যাইবো হইত কেমন? এতল্লাই যারা বর্তমান আছে, ইতারারে উৎসাহ দিবেন, দোয়া গরিবেন, আল্লাহ ইতারার মাধ্যমে দেশান সুন্দর চলা গরেদ্দে। যারা সামনে আইতো চার, ইতারারেও সতর্ক গরিবেন, চাইস, বিগত দিনত্তু শিক্ষা লইস, জুলুম গরিবার নিয়তে যদি আইতো চাস যায়, ইয়া কলেজর ফুয়াদি দুঁরাইয়্যে, সামনে নুরানির ফুয়াদি বেরগেইবো। তাহলে জুলুম ইয়ান হনিকিয়ার উঅর জায়েজ নাই। ظلم کسی پر روا نہیں۔ আল্লাহ আঁরা বেগ্গুনরে সমস্ত জুলুম অত্যাচার ইনত্তুন হেফাজত গরুক, ন্যায় ইনসাফ আদল প্রতিষ্ঠা গরিবার তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. বইয়ন।